కాళ్ళ పగులతో బాధపడేవారు ఒక చెంచా కొబ్బరి నూనె, ఒక చెంచా ఆముదాన్ని ఒక గిన్నెలో వేసి మరిగించి, దాన్ని చల్లారబెట్టి రాత్రి పడుకునే ముందు పాదాలకు రాసుకోవాలి. ఆ పైన ఉదయం లేచిన వెంటనే గోరువెచ్చని నీళ్ళలో పాదాలను 2 నిమిషాలు నానబెట్టి, ఒక పాత టూత్ బ్రష్‌తో శుభ్రం చేస్తే మురికి, మృతకణాలు పోయి నున్నగా తయారవుతాయి. దంతాలపైన ఉన్న ఎనామిల్ తగ్గిపోవడంతో చాలామందికి దంత సంబంధిత సమస్యలు వస్తుంటాయి. అలాంటి వాళ్ళు రోజు బ్రష్ చేసుకునేటప్పుడు టూత్ పేస్ట్‌కు ఒక చెంచా నిమ్మరసం, చిటికెడు పసుపు కలిపిన మిశ్రమాన్ని జోడించాలి. అలా చేస్తే దంత సమస్యలు దరిదాపుల్లో కూడా రావు. అంజీరా పండును ముక్కలుగా చేసి మిక్సీలో వేసుకుని గుజ్జులా చేసుకోవాలి. దీన్ని వేడి కారణంగా వచ్చిన గడ్డలు, కురుపుల మీద రోజుకు 2 సార్లు పూతగా పూయాలి. ఇలా 2 రోజులు క్రమం తప్పకుండా చేస్తే అవి పక్వానికి వచ్చి పగిలిపోతాయి. బెలుకులు చిన్న చిన్న దెబ్బలు తగిలినప్పుడు అక్కడ ఐస్ క్యూబ్స్‌తో కాపడం పెట్టాలి. అయితే దాన్ని డైరెక్ట్‌గా కాకుండా ఐస్‌ను కొంచెం పల్చని క్లాత్‌లో చుట్టి 5 నిమిషాలు కాపడం పెడితే మంచి ఉపశమనం లభిస్తుంది. ఒక చెంచా జీలకర్రను వేయించి పొడి చేసుకోవాలి. దాన్ని గ్లాసు మంచినీళ్ళలో కలిపి ప్రతిరోజు తీసుకోవాలి. ఇలా వారం రోజుల పాటు చేస్తే పైల్స్ బాధ తగ్గుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.